ចា៎ជម្រាបសួរបងប្អូនទាំងអស់គ្នាថ្ងៃនេះខ្ញុំសូមលើកយកឲ្យចំណេះដឹងពាក់ព័ន្ធនឹងការរោងផែតពេលដែលគាត់មានទីពោះថាតើពេលណាដែលគាត់ត្រូវតមការរោងផែតហើយពេលណាដែលគាត់អាចរោងផែតបានជាទូទៅបងប្អូនពេលដែលគាត់ចាប់ផ្ដើមមានទីពោះការដែលខ្ញុំសាកសួរកន្លងមកគឺប្រហែលជាអាច 80% ទៅ 90% គឺគាត់តមរោងភេទទាំងស្រុងហ្នឹងគាត់មិនហ៊ានរោងភេទព្រោះខ្លាចប៉ះពាល់ទៅដល់ទារកក្នុងផ្ទៃហើយពេលដែលគាត់មកប្រឹក្សាជាមួយគ្រូពេទ្យគាត់អត់ហ៊ានសួរនៅសំណួរពាក់ព័ន្ធនឹងការរោងភេទតើគាត់ត្រូវធ្វើម៉េចដើម្បីឲ្យគាត់អាចរោងភេទបានពេលណាហើយពេលណាដែលមិនគួររោងភេទព្រោះគាត់មានកង្វល់បារម្ភទៅលើសុខភាពទារកក្នុងផ្ទៃគាត់ខ្លាចទារកនឹងមានបញ្ហាអញ្ចឹងខ្ញុំនឹងលើកយកអ្វីដែលជាចំណេះដឹងផ្នែកការរោងភេទពេលដែលគាត់មានផ្ទៃពោះហ្នឹងអញ្ចឹងយើងដឹងហើយថាដៃគូនៅពេលដែលគាត់មានកូនអញ្ចឹងពេលគាត់ត្រៀមមានគាត់ភ័យបារម្ភគាត់ចង់ឲ្យកូនហ្នឹងមានសុខភាពល្អគាត់មិនចង់ឲ្យកូនមានបញ្ហាអញ្ចឹងគាត់តែងតែធ្វើការតមជំនិច្ចការគឺមិនរួមភេទតែធ្វើបែបនេះធ្វើឲ្យភិក្ខុខាងបរោះគាត់មានការពិបាកបើបរោះខ្លះគាត់អាចទ្រាំបានបើបរោះខ្លះគាត់អាចទ្រាំបានគាត់ងាកទៅរកសេវាខាងក្រៅអញ្ចឹងពេលខ្លះជាហានិភ័យខ្ពស់នៅពេលដែលពីគីបរោះគាត់ទៅរកសេវាខាងក្រៅគាត់អត់បានការពារខ្លួនឲ្យសារអនាម័យគាត់នឹងនាំមេរោគឬក៏គាត់នឹងនាំជំងឺផ្សេងៗមកឆ្លងឡងឲ្យប្រពន្ធគាត់នៅពេលដែលគាត់មានទេពោះឬក៏ក្រោយពេលសម្រាលហើយអញ្ចឹងឃើញថារឿងនេះគឺជារឿងសុខភាពឬក៏ប៉ះពាល់ទៅលើក្រុមគ្រួសារខ្លាំងក្រុមគ្រួសារខ្លះឈានទៅដល់ការលែងដាស់គ្នាដោយសារតែជីវិតផ្លូវភេទតែគាត់មិនបាននិយាយចេញតែគាត់មិនអាចគាត់មិនបានបកស្រាយគាត់មិនអាចនិយាយចេញបានអញ្ចឹងឲ្យបងប្អូនស្ត្រីគាត់ក៏មានការបារម្ភខ្ញុំនឹងលើកយកលក្ខខណ្ឌដែរដែលបងប្អូនអាចរួមភេទបានបងប្អូនស្ត្រីនៅពេលដែលទំនុនយើងបែងចែកចេញជា3ត្រីមាសត្រីមាសទី1គឺចាប់ពីគាត់មានទេពោះហ្នឹងរហូតដល់3ខែគេហៅថាត្រីមាសទី1ត្រីមាសទី2គឺគេគិតចាប់ពីខែទី3ដល់ខែទី6ហើយត្រីមាសទី3គឺចាប់ពីខែទី7ដល់ខែទី9អញ្ចឹងគេបែងចែកជាត្រីមាសមួយត្រីមាសគឺមាន3ខែអញ្ចឹងនៅពេលដែលស្ត្រីគាត់ចាប់ដើមមានទេពោះត្រីមាសទី1ហ្នឹងគាត់ចាញ់គាត់មានអាការៈចាញ់អញ្ចឹងគាត់មានប្រែពួលអរម៉ូននៅក្នុងរាងកាយគាត់ដោយសារតែវត្តមានទារកនៅក្នុងផ្ទៃហ្នឹងគាត់នឹងបញ្ចេញសារធាតុអរម៉ូនយ៉ាងទប់ទល់នឹងម្ដាយក្នុងការរស់នៅបង្កកំណើតហ្នឹងនៅក្នុងស្បូនរបស់ស្ត្រីអញ្ចឹងធ្វើឲ្យស្ត្រីគាត់មានអាការៈហេវហត់អស់កម្លាំងចង់ក្អួតចង្អោអ្នកខ្លះចាញ់ខ្លាំងអញ្ចឹងបងប្អូនសម័យមួយនៅពេលដែលគាត់មានទេពោះត្រីមាសទី1គាត់រាងកាយគាត់ទន់ខ្សោយអញ្ចឹងចំណងផ្លូវភេទគាត់មិនមានទេអញ្ចឹងសូមឲ្យដៃគូភិក្ខុខាងបរោះគាត់ត្រូវយល់ត្រូវដឹងពីបញ្ហាហ្នឹងព្រោះបើសិនជាស្ត្រីដែលគាត់មិនចាញ់អូខេគាត់អាចធម្មតាតែបើសិនជាស្ត្រីដែលគាត់ចាញ់ខ្លាំងចំណងផ្លូវភេទគាត់គឺកាត់បន្ថយទាំងស្រុងដោយសាររាងកាយគាត់ទន់ខ្សោយអញ្ចឹងគាត់អត់មានចំណងផ្លូវភេទទេហើយមិនថាមិនអាចរួមភេទបានទេគាត់នៅតែអាចរួមភេទបានក៏ប៉ុន្តែនៅត្រីមាសទី1នៅពេលដែលបងប្អូនបរោះគាត់ចង់រួមភេទហ្នឹងគឺគាត់ត្រូវរួមភេទហើយកាត់បន្ថយអេរយាបត់ខ្លះដែលអាចប៉ះពាល់ទៅលើមាត់ស្បូនខ្លាំងពេកឬក៏កាត់បន្ថយការប្រើប្រាស់អំពើហិង្សាឬក៏ការទង្គិចប៉ះទង្គិចខ្លាំងពេកហើយចំពោះស្ត្រីដែលគាត់មានប្រវត្តិរលូតកូនញឹកញាប់គឺមិនគួរក្នុងការរួមភេទនៅត្រីមាសទី1ទេតែបើស្ត្រីគាត់អត់ចាញ់គាត់មិនមានប្រវត្តិរលូតក៏មិនមានបញ្ហាអីគឺគាត់អាចរួមភេទបានគាត់តែចំណងលើភេទស្ត្រីនឹងត្រូវបានកាត់បន្ថយយើងចូលដល់ត្រីមាសទី2ចូលដល់ត្រីមាសទី2ចាប់ពីខែទី4តើស្ត្រីគាត់បាត់ចាញ់រាងកាយគាត់មកធម្មតាវិញអញ្ចឹងពេលដែលរាងកាយគាត់មកធម្មតាចំណងផ្លូវភេទគាត់នឹងចាប់ដើមមានឡើងវិញអញ្ចឹងនៅពេលដែលចាប់ដើមពីខែទី4តើគាត់អាចរួមភេទបានជាធម្មតាឡើងវិញមិនមានបញ្ហាអីទេគ្រាន់តែគុំប្រព្រឹត្តអាយុបាត់ដែលពាក់ព័ន្ធនឹង
การปาตังกิคลังหรือมวยก่อเฉียงเบอร์ฮังซาไอ้ยังนั่งยืนมายืนห้ามขัดกันไหนนั่งดอยโจเตรเมติไว้คือสไตรมวยจงร้อนกวาดจับตามติดปัวจับปีแค่ตีปังปีตีปังไว้ตีปังบุ้นมองอ่อนดังไอ้ทางสไตรกวาดติดปัวจังปัวกวาดทงเชียงปลอกกันไอ้ติดใจมากระไรหายเมื่อเตอร์รูปเรียงสไตรมวยจงร้อนกวาดอัดตุ่มหลบจับครัวก่อแรงนำไปได้เคยเรียงกายก่อนนั้นปวดทงเรียงอัดซาจังกอดบัดบังตรงหนกจับคนไอกอดกระทากอดไอนั่งเหมือนสะเศร้าในโครงการรวมเพเตปอนใต้ก่อเมียนสตรีมวยจำนวนหรือกับสตรีคลาสกอดเลยแต่เมียนอารมณ์เพลเพจังรวมเพจิทองราจังเหมือนเมียนกาหามพอดเต้แบบปอนนั่งจำนวนเพลเพจนี่คือเหมือนเมียนปัญหาเตตาเป็นหน้าแดงคู่สวามีแผลเยอะเตยต้องการรวมเพจถ้าเป็นอะไรเธอตอนยังเราเป็นแต่บางคนแม่กับตามวยจุ่มนวลแต่เธอตอนที่มวยแหลกขันน้องพ่อแบบแบบแต่กอดเธอตอนนู้นก็คางสตรายนั่นคือเมียนประวัติกับรูดหยักหยอดหรือก็กับเรียมรูดในตรายเมตีมวยนั่นเด็กยมบาลแฮมกอดท่าไอ้ชีวิตใบคาสันแต่กอดเมียนประวัติรูดให้ติปีกอดเมียนประวัติโกงการอัดกรุขาบันเนียสบูนก็สาวบันเนียสบูนก็จมพ้อหรือก็สบูนก็สาวจังก็เป็นบวชการโกนอกรุขายจังสารเพียบนั่งก็เตร่ตองได้แต่ใบคือเมียนแทะเชียมตามเทียมเมียนเอาไปได้กลายการรวมเพื่อตั้งเสียบต่อเมียนเชียมตามเทียมเมียนจบละหนจังอาการนี้ก็เถิดตองได้แต่บุญเมียนอาการชื่อพวกกลุ่มเรียมสบายอาการในชื่อพวกกลุ่มเรียมสบายนั่นคือเมียนอาการใหม่ตีมวยการกำจัดสมบูรณ์ปูยังรังหรือก็สตรีก็สมควรได้จงเก่าหรือก็ปูรังให้เมียนจังหวะเตียงตอนกลางเมาไอ้กำจัดดองให้ถวยกวาดไปจะเก่าดองดองกวาดดังชื่อให้จังหวะเตียงตอนบ้านเนี่ยกวาดเมียนอาการระกุมเรียมนางมวยให้กรุ๊ปแปดทัวร์การวิโรวิจัยได้เคยหากวาดกลุ่มเรียมสำนักมูลค่าจังกวาดถอยแต่ตอนมวยเตี้ยคือกวาดเมียนเฉียบตะพัวหรือขอโคตะพัวหรือก็การเฉียบตะพัวน้ำมุ้ยมนการกำลังหรือก็เฉียบตะพัวมนจังกวาดเถื่อนประการตอนใดมุ้ยที่แปะปอนนังกระต่ายหมอดสบงสาวสตรีจะมีหมอดสบงสาวมาในหาหมอดสบงก่อนนั้นจมห้องหรือก็หมอดสบงนั้นสาวเหมือนไอตัวตรงเตลุบานหมอดสบงโดยจะก่อดอกมวยจังนับเป็นเด็กสาวนับเป็นระบบตกนองนังทนจังวิถีทัวไอหมอดก่อนนุ้งวิจมห้องรูปกับวิสาวิบาร์วันนี้วิบาร์วิไอจมรามุนแข่งให้มวยเจ็ดได้คือแบบวันนึงสตรีมินสกแปงวัดสมุนสกแปงวัดสมุนตัวโรวีใช้ได้การเป็นนักเอกโกเคยทาสกแปงนั้นกำรัดมวยกำรัดปีกำรัดใบสกแปงวัดสมุนนั้นส่งไปแจกทานักเป็นเอกโกนจมมาเตาทองสมุนจะตุ้ดเต้ก่อนเลิกบาดสมุนจังก่อนเลิกบาดสมุนปั้นใต้นักเป็นเอกโกนจมมาเตาใบเตยจิเตยจิตตาวในกลางกอสบอลจึงควรนั่งอ่านวิวัตเตยจิตสกแดนเลยตาวเตี้ยในกอสบอลหรือกอบางมอสบอลจึงเหมือนสัญจรกวาดรวมเพศกวาดอ่านเมียนปัญหาแทะเชียมอันนี้ก็จิตสันเปรียบเดชตองการะมวยที่คือกวาดเมียนการเชื่อจับไปรวมเพศนับไปได้สตรายกวาดรุ่นเลี้ยในจึงจางเตียงเมียหรือกอลรุ่นเลี้ยมอสบอลหรือกอสมวดเปย์กายกับหายหรือกอรุ่นเลี้ยในประดับบรรทออปุ่นในทางกล้องไปรวมเพื่อที่กดชิดจับคลังจังสารเปลี่ยนนั้นก็กดยืนถือตองได้จุดไหนจังกล้าคือเมียนกายจุดหลอนจุดลืมเซ็งๆด้วยเจียเพื่อที่บรอกกดเมียนจุดลืมเซ็งๆด้วยก็กดต่อได้กูทางกล้าเหมือนกาเปี้ยหรือก็กดเมียนปัญหาจุดลืมกามรกน้ำมุ้ยจังกดหนังไอจุดหลอนสารเปลี่ยนจุดลืมนิดมาแผลเยี่ยจังเอาไว้เด็กรวมเพชรประสันจิกกระทะครูนกอดอัศวัตเพเป้กอดเตาปลาปลาสาวมานางไม้กาเปี้ยประสันบางกอดรวมเพชรนำไปแดนสตรายนั่งกบงต่างเงินเตยปวดเธอแบบนี้ตีมุ้ยกาเปี้ยสตรายนั่งกบงอ้อยชลองอยู่เงือบเซ็มเซ็งกาน่าชลองอยู่เงือบเซ็มเซ็งเธอเมียนพอปากกอดชลองแต่ดาวติรุ่งของไตยยังสถานอภิมนั้นกอดเธอแต่ตอมการรวมเพชรยังเอาไว้ในยมเดียบพอมานี้คือแปะปอนังกาเอาไว้เด็กกู้เอาไว้มันกู้ขนมแปะปอนหนังการรวมเพชรเอาไปเด็กกวาดเมียนเตยปูยังเมื่อกระตารวมใน
กระตาอันนี้ให้เด็กบางคนถึงกระทาบางคนกลัวรุมเพศรุมหนุ่มกลัวรุมเพศประชันเจียบบางคนมันปัดมันเป็นปัญหาสกปรกน้ำมือแบบอันหนึ่งกระตาอายุมังหันเตะอายุรุมเพศจิตทอมมาละมันพอปากปล่อยเตะอายุมหนุ่มเบาสลายแบบอันหนึ่งท่าตาประชันจิตสมราให้เรียกเปย์ปัญหาเด็กกอดอายุรุมเพศบานจังการสมราให้เนี่ยเปย์เด็กกอดอายุรุมเพศบานคือจับปีประมวยสัปดาห์กลายการสมราตัวโดยการประกาศกระดอยหรือกระดอยทองเจ็ดกระบะกระดอยประมวยสัปดาห์กระดอยกระดอยรวมเพศบานจะส่งออกคนเชิญให้ยืนจุกให้ในสอบในวิดีโอกระดอยแบบวันนี้ถึงไหนดังเซ็นจะส่งออกคน